খেলা হবে, কউক্কা ইনশাআল্লাহ। আপনে ইনো ওয়াজো আইছইন না ঢঙ্গো আইছইন? হ্যাঁ? কওয়ার বাদে আপনে একজন মিয়া সাব অইয়াও মোবাইল ধররা, আর সারা মানষে লামাইলিছইন। অউ তো অর্থাৎ মানষে বেশৃঙ্খলা করে আমারে। আমি যে সামান্য বাদে ওয়া আখিরু দাওয়ানা কইয়া যাইমুগি, ই কথাটা বুঝরা না নি? এক এক সেকেন্ডর মূল্য আছে তো। ভাই অকল, লা ইলাহা ইল্লাল্লাহ। ভাই, আমার ওয়াজ আরম্ভ অইগেছে। পয়লা নম্বর ওয়াজ অইলোগি, দয়া ধর্ম করি আমি এখন যে কথাটা কইয়ার, মাত্র 2 মিনিটর ভিতরে শেষ করমু। আপনারারে 2 মিনিট সময় দিছি মোবাইল লামাইতা, আর আমি যে কথাটা কইমু 2 মিনিট লাগতোও নায়, কইলিমু। কউক্কা ইনশাআল্লাহ। আমি এখন একটা শব্দ কইমু আমরার ভাষায়, আপনারা খালি ইনশাআল্লাহ কইও, ঠিক আছে নি? একটা শব্দ কইয়ার আমি, অর্থাৎ আল্লাহ, আল্লাহর রসুলর খেলা অইবো আইজকু। আল্লাহর দেওয়া যে মোবাইলটা, অউ যে মেমোরি, ব্রেন, ই মোবাইল কে বানাইছে? এক মানষে নায় নি? মানষে নায় নি? বিমান, জি না, কে কইছে? মোবাইল কে বানাইছে রে? জানোয়ারে নি? তাইলে ওই যে বিমান, আমি আসিয়ার নি? আপনারা আসউক্কা, কোরআন শরীফো আসার কথা আইছে, আমি আগে কইছি যে সরাসরি পাইছো। কানা, নাবিনা, এরা মানে একগুরে জানিয়া, একগুরে আনা জানিয়া কইবা, এইন তো খালি আইয়া আসাইন। অউ হাছাউ আসাইন নি, আমি যেনু যাই সরাসরি মানষরে কই, আপনারা তমিজ করইন জানি, পয়লা থাকি আমি কোরআন হাদিস থাকি আরম্ভ করছি। ইনো তো অত আসিবার কথা নায়, কেউ নাচের না তো ইনো। মানষে যে কথা এখান কইছে, আমি তারে টুকি দিছি। আল্লায় কইছইন আসো, কিন্তু আল্লাহওয়ালার তরিকায় আসো, তো গুনা অইতো নায়। খেলা হবে, কউক্কা ইনশাআল্লাহ। কিওর খেলা? আল্লাহ, আল্লাহর রসুলর। কিওর খেলা? আল্লাহ, আল্লাহর রসুলর। ভাই অকল, খেলা হবে, কউক্কা ইনশাআল্লাহ। খালি আইজ নায়, মরতে দম তক, জীবনে মরণে কবরে হাশরে আল্লাহ তুমার প্রেমর, এশকর, মহব্বতর জিকির ও আজকার দিয়া, নবীজির নাও আর বইটা দিয়া আমরারে মহব্বতর খেলা খেলাইবার তৌফিক দিও, কউক্কা আল্লাহুম্মা। মাত বুঝছইন নি? জি। আমার আল্লাহ রসুল বানাও গলের মালা প্রাণ কুকিলা, আল্লাহ রসুল বানাও গলের মালা। প্রেমের খেলা নিশি বেলা গুপ্ত দর্শন হয়, অপ্রেম করলে নি কেউ কয়, যার গলে ফিরিতের মালা তার কি লাজ ভয়। আল্লাহ কইয়া আল্লাহর মহব্বতে যে দিলো জাগা পাইছে, ইনো আর কুন্তায় জাগা পাইবার কথা নায়, কউক্কা সুবহান। 3 জানুয়ারিত 12টা 20ত আইমু এবং অউ এলাকাত খানো এশার বাদে আর বাদে 12টা 20ত অউ ইনো সারা আপনার ইলমে মারিফত, তারা আইজ কয় বছর থাকি আমারে পাইন না। ইফিরে আল্লাহর হুকুম অইগেছে। শাহ শীতালং রহমতুল্লাহ আলাইহির অনো কবর আছে, যে শীতালং রহমতুল্লাহ আলাইহি গাওয়ার কারণে হফারো বাসকান্দির হুজুর রহমতুল্লাহ আলাইহি, ইতা নবজন্ম, ইতা ছোটো বাইচ্চাইন্তে কইতা পারতা নায়, বাদ বাকি সারায় জানইন। আমার ভাই অকল, বুজুর্গ অকল, হজরতর গেছে অতা বুখারির দর্শো প্রায় সময় জপিতাম, হুজুরে হুনতা, আরো মানষে হুনতা, আইজ মশহুর অইছি আমি। আয় আল্লাহ তাআলা, আয় আরহামার রাহিমিন, 2 মিনিটর লাগি তুমার বন্দা অকলে আমার লগে ওয়াদা করি আমারে সম্মান দিছইন, মোবাইল লামাইছইন, এই যে দুই তিন টুমা কথা কইমু, তারার জেহনর মধ্যে গিতিয়া দিও, কউক্কা আল্লাহুম্মা আমিন। ভাই, আমরা মরার বাদে কবরো নিয়া থই দেই না নি? খুব লক্ষ্য দিবা। থইয়া বিসমিল্লাহি ওয়া আলা মিল্লতে রসুলিল্লাহ যেইন জানি পড়ি, আর না জানলে কুনু অসুবিধা নাই, মেসাব অকলে পড়িবা। আর বাদে কিতা পড়ি? মাটি দিতে সময়, মিনহা খালাকনাকুম ওয়া ফিহা নুঈদুকুম, অগু পড়ি না নি? ওয়া মিনহা নুখরিজুকুম তারাতান উখরা। অউ তো আইলাম। আইতে সময় আমরার যে পাওয়ে ডাকে স্যান্ডেলর আওয়াজ, ফরিস্তা অকল যেরা আইন এরায় হুনইন। কুনু কবরো কুনুদিন হুনছইন নি মোবাইল দেওয়া অয়নি লগে? কেনে? আমি মাতিয়ার, মনো করউক্কা আইফোন এগু 10 লাখ টেকার, ইগু আস্তা দুনিয়ার ওয়াজ ডাউনলোড দি জমা করি থোয়া আছে, অ্যাক্টিভ আছে না নি? এখন দুনিয়াত থাকতে কত বালা বালা ওয়াজ হুনছইন, মরার বাদে কুনু মানষে কইবো নি বুলে, "এরে, ইগু তাইন তো খালি সব সময় মোবাইল হুনতা, ওয়াজ হুনতা, বালা বালা, অগুতা লগে দিলা অইবো নি?" দেওয়া অয়নি? ফরিস্তা অকলে আইয়া কইবা আরবি ভাষায়, জকিগঞ্জি ভাষা অউক আর ভারতর ভাষা অউক, আর যেতা অউক আরবি ভাষায় কইবা, আমরা আরবি ভাষায় উত্তরও দিমু, গুনাগার অই আর নেককার অই। মাত বুঝছইন নি? আরবি ভাষা বুঝমু। আইয়া কইবা, "ও আল্লাহর বন্দা, তুমার আল্লাহ কে?" অউ সময় তো কওয়া লাগবো এক গুরু মানষে, "আমার আইফোনো জমা রইছে, থুড়া উগি দিয়া কবর থাকি কইও, আইফোনটা আন রে।" যে অবস্থা লাগছে দেখিয়ার, যে অবস্থা লাগছে দেখিয়ার, অইবো নি, আইতে দিবা নি? মোবাইল লগে দিবা নি? অউ অনু আধা মিনিট হুনো, রব্বে কাবার কসম রে ভাইয়াইন, আল্লার বায় চাও, আমি ফাও ধরি জন্নতর লালচে, এটা কিছু ছুটো তো আর অইতাম পারতাম নায়। ফাও ধরিয়া, আমার বুকুর লগে তুমাতানর ফাও খান লাগাইয়া কইয়ার, সম্ভব নায়, নাইলে আমি ধরলাম অনে। জন্নতর লালচে, জন্নতর লালচে, আল্লার মহব্বতে, নবীর মহব্বতে, আল্লার দেওয়া যে মোবাইলটা, অউ যে মেমোরি, ব্রেন, ই মোবাইল কে বানাইছে? এক মানষে নায়নি? মানষে নায়নি? বিমান, জি না, কে কইছে? মোবাইল কে বানাইছে রে? জানোয়ারে নি? তাইলে ওই যে বিমান, আমি আসিয়ার নি? আপনারা আসউক্কা, কোরআন শরীফো আসার কথা আইছে, আমি আগে কইছি যে সরাসরি পাইছো। কানা, নাবিনা, এরা মানে একগুরে জানিয়া, একগুরে আনা জানিয়া কইবা, "এইন তো খালি আইয়া আসাইন।" অউ হাছাউ আসাইন নি, আমি যেনু যাই সরাসরি মানষরে কই, আপনারা তমিজ করইন জানি, পয়লা থাকি আমি কোরআন হাদিস থাকি আরম্ভ করছি। ইনু তো অত আসিবার কথা নায়, কেউ নাচের না তো ইনু। মানষে যে কথা এখান কইছে, আমি তারে টুকি দিছি। আল্লায় কইছইন আসো, কিন্তু আল্লাহওয়ালার তরিকায় আসো, তো গুনা অইতো নায়। কান্দো, কোরআনো আইছে। কান্দার কথাও আইছে, আসার কথাও আইছে, ভাই অকল। কিন্তু আল্লার তর্জ তরিকায় লাগবো, নবীজির গঠনে লাগবো, আল্লার রসুলেও আসিছইন, সাহাবায়ে কেরাম অকলেও আসিছইন, আসিছইন না নি? আল্লাহওয়ালা আসা, নবীওয়ালা আসা, আল্লাহওয়ালা কান্দা, নবীওয়ালা কান্দা, আল্লাহওয়ালা চলা, নবীওয়ালা চলা, আল্লাহওয়ালা বওয়া, নবীওয়ালা বওয়া রে ভাই। মিনহাজে নবী, মিজাজে নবী, তরিকায়ে নবী, উসওয়ায়ে হাসানা যদি অয়, ইনশাআল্লাহ আমাদের বসা, উঠা, হুতা, ঘুমানি, খাওয়া, বাজার, সাংসারিক, পারিবারিক, অর্থনৈতিক, রাজনৈতিক, যা কিছু জীবনের সমস্ত এবাদতির মধ্যে সীমাবদ্ধ অইবো। আর আল্লার রসুলর তর্জ তরিকা ছাড়িয়া যদি খালি কুল্লুর কুল্লুর করো, কুল্লুর কুল্লুর বুঝছো নি? ফাওয়াইলুল লিল মুসাল্লিন আল্লাযিনা হুম আন সালাতিহিম সাহুন। বউত নমাজি মানুষ তার নমাজ লইয়া কামিয়াব অইতো পারতো নায়। নমাজ ইটা মারি কপালো ফালাই দিবা। আর বউত মানুষ আছে, অউ পানি খাইবো, নবীজির তরিকায় ডাইন আত দি খাইবো, ডাইন আত দি বইয়া খাইবো, 100 শহীদ সাহাবার সওয়াব পাইলিবো। ইয়ে হে সুন্নত, সুন্নতে নবীজি ভাই অকল। 1 মিনিট গেছে গি, আমি ফাও ধরছিলাম নি আপনারা সারার? কেনে আমি অত ঠেকাত কেনে বা? আমি অত ঠেকাত ফাও ধরতাম কেনে? জিও ঠেকাত। গুজার কি মনে নাই, ইসি তো ইয়া উঠিবার। আমারে আপনারা সারায় দেখরা, আমি দেখিয়ার মায়া লাগের না নি? অন থাকি উঠিয়া যদি আমি যাই, আইজও রই, কাইলও রই ই এরিয়াত। আর কই আমি এক এক বাড়িত চা খাইতাম, দাওয়াত খাইতাম, খাওয়াইবা না? কেনে? হুজুর ভারত থাকি আইছইন, অত মায়া। অউ লালচে রে বাবাই, জন্নতো একলগে যদি থাকি আর নবীজিও থাকইন, আর আল্লায় আমরারে দিদার নসিব করাইন, মজা লাগবো না নি? অউ লালচ খানে আমার দিলে কান্দের, মনে হৃদয়ে কান্দের। আপনারা বুঝবা, আল্লায় বুঝার তৌফিক দিবো। অউ অগু অইলো গি সব থাকি দামি মেশিন, রকেট, বিমান, আসমান, সব দামি দামি কম্পিউটার থাকি লাগাইয়া সব থাকি দামি মেশিন অইলো গি মানুষর ব্রেন। কউক্কা সুবহানাল্লাহ। অউ মানুষর ব্রেন দিউ তো বিমান বানাইছে না নি? ইটা সুজা ব্যাপার নি? অত ওজন জিনিস এখান উপরেদি যায়, কে বানাইছে? গুড়িত গিয়া দেখো বেইমান আগে বানাইছে কিবা। মুসলমান নায়, অইতো পারে। এখন হে মানুষ নায় নি? আল্লায় কইতরা আশরাফুল মখলুকাত মানুষর জ্ঞান। অউ দেখো, অনো আছে না নি দিল এখান, দিল। ইখানরে সিম কয়, আমি সিম দি বুঝাইলে। অউ আল্লার দেওয়া মেমোরি, আল্লার দেওয়া সিম। কুনু স্কুলো, কলেজো, মাদ্রাসাত দেখছইন নি যে ছাত্র স্টুডেন্টে যাইতে মোবাইল অগু নে বুলে, "স্যারে বউততা কইন, ইতা মনো থাকে না, পরীক্ষাত পাশ করমু, অগু লইয়া যাইগি"? আছে নি কুনু ক্লাসো? কেনে? ইতা কলে কলে এলাও নাই, এলাও নাই। আর যদি আইজকাইল এলাও অইছে, ইটা ভিন্ন কথা। আমি প্রাথমিক স্কুলো বা বিশেষ করি মাদ্রাসার কথা কইয়ার, কুনু মাদ্রাসাত মোবাইল নেইন নি হুজুরে পড়াইতে? বুলে, "অগু লইয়া আইমু, বাদে পড়িমু।" ও ভাই, যদি কেউ চুরি করি লয়, লইছে বেলেগ কথা। তরে আমি দেখানির মাতর উদ্দেশ্য অইলো, আল্লায় যে মোবাইল দিছইন, যে মেমোরি, পড়াশুনা, কলিমা থাকি, নমাজ রোজা থাকি লাগাইয়া সারা মেমোরির ডাউনলোড দিছি, সারা অউ সিমো, যে সিম রিজেক্ট অয় না, যে সিম ডিলেট অয় না, যে মেমোরি কুনু দিন ডিলেট অয় না, রিচার্জও করা লাগে না। অউ আল্লার দেওয়া নমাজ, রোজা, কলিমা, হজ, জকাত, আত্তাহিয়াতু, যা পড়াশুনা করি, আমরা মোবাইল চাইয়া চাইয়া পড়ি নি, না অনো ডাউনলোড দেওয়া আছে, অন থাকি পড়ি? আলহামদুতে পড়ি, অনো নায় নি? অনো নায় নি? অউ আলী আহমদে কয়, এখন সারায় যদি ইয়া খালি যুদকো অলা খেতার, খালি কান্দাইতে অইবো নি? অতা ওয়াজ নসিহত কোরআন হাদিসর বাদে কইলাম, পেট রোগেতে আঞ্জন মাঞ্জন, পিঠি রোগেতে টান, ওরে হুলকুম রোগে মারইন জিকির দুবাই মুসলমান। পেট রোগে আপনে জিকির করো, তিলাওয়াত করো, আল্লাহ কও, সুবহানাল্লাহ কও, নমাজ পড়ো, পেটেও লড়ে, জবানেও লড়ে, ঠুটেও লড়ে, পিঠেও লড়ে। অনু কইয়া দেখউক্কা একবার, লা ইলাহা। অউ লা ইলাহা ইল্লাল্লাহ কইতে সময় ইল্লাল্লাহুর চাবি দিয়া সাধন খুঁটা খুলিবায়। ইল্লাল্লাহুর চাবি দিয়া ইল্লাল্লাহ কইতে মাথায়ও লড়ে, আতেও লড়ে, পাওয়েও লড়ে, সমস্ত বডিয়ে লড়ে। অউ কইতরা পেট রোগে যে সময় তুমি আল্লাহর নামটা আরম্ভ করবায়, লা কইবায়, নফসে মুতমাইন্না নাভির কান্দা থাকি আরম্ভ অইবো। পিঠি রোগেতে টান, পিঠ রোগে গিয়া হুলকুম রোগে মারইন জিকির দুবাই মুসলমান। হুজুর, আমারে দি ওয়াজ করাইতা নি? যদি করাইন, তে এই বেয়াদব অকলরে কউক্কা, আর মোবাইলটা ধরছে না, এখন বাদে ধরউক্কা। অউ যে কথাটা পাও ধরি কইলাম, যে আল্লাহর দেওয়া মোবাইলও করি নেও, দয়া করি ই মোবাইল লগে যাইতো নায়। আপনে আমি কবরো যাইমু, ফিরিস্তা অকলে আইয়া কইবা, "ওবা, মান রব্বুকা?" কও চাইন। তখন কইমু, "জি অয়, রব্বি আল্লাহ।" আর যদি মোবাইলো থাকে, তে কইমু, "আল্লাহ, মোবাইলো রইছে।" কইতে অইবো নি? তাবড়া জবর, তাবড়া ইনু করি তো অকলে ফির পাঠাই দিবো। জি না, আমার আইফোনো রইছে, আলিয়ামত হুজুরে যেটা কইছলা, অগুতা রইছে, এই কানরে অগুতা আনিয়া দেও, কবরো থাকি অইবো নি? আমি আবারও পাও ধরিয়ার, আবার পাও ধরিয়ার, দুনিয়ার মোবাইলও করি নিও না রে ভাই, ইটা বেকার। আল্লাহর দেওয়া মোবাইলও ব্রেনও করিয়া, ইয়াদ শক্তিতে কইন যে মনো নাই, কইন না নি, মনো নাই। অউ আল্লাহর দেওয়া মন অখানো করি নেও। যেলা কলিমা পড়িছো, শাহাদত পড়িছো, নমাজ পড়িছো, আত্তাহিয়াতু পড়িছো, নুয়াইতেন চলিয়া, যতটা ইসলামর হিকিছো, ইটা অউ মনো জমা দিছো না নি, অনো জমা নাই নি? অউ অনো জমা দি নেও রে বা, মোবাইল লগে যাইতো নায়। অউ ফিরিস্তা অকলে তিন সওয়াল করবা, জবাব দিবায়, কামিয়াব অইযিবায়। আল্লাজির অত বড় মেসেজ, নবীজির অত বড় মেসেজ পাও ধরি কইছি, যদি ইনসাফে দে, কুনু বেটার মোবাইল কবরো যাইতো নায়। মগর আপনার আমি ই দিলও যাইবো, ই মাথাও যাইবো, সারা মানুষ নিয়া কবরো হুতাইয়া থইবা, লড়াচড়া নাই। মানুষ আইবা, ফিরিস্তা অকলে আইয়া জান দিবা, কইবা, "ওবা," আরবিতে কইবা, বেটা মানুষ অই, বেটি মানুষ অই, কও চাইন আল্লাহ কে? যদি উঠিয়া কয়, "ইন্না লিল্লাহ", ফিরিস্তা অকল, "আসসালামু আলাইকুম, আমার মোবাইলো রইছে", অইবো নি? তে কিতা লাগি মোবাইল আনতাম? ই সময় আপনার মন, মুখ, আঞ্জন মাঞ্জন ভিতরে থাকি আইবো, "রব্বি আল্লাহ", আল্লায় আনাইয়া দিবো। আল্লাহ, আমরার ভিতরর মোবাইল থাকি, অউ মেমোরি থাকি যেলায়, অলা ডাউনলোড দিবার, এন্ট্রি করবার তৌফিক এনায়ত করো, কউক্কা আল্লাহুম্মা আমিন। দেও চাইন বড় করি এক তকবীর, নারে তকবীর। আল্লাহ, আত দুইওখান উঠাও চাইন, উঠাও। আল্লাহ, নারে তকবীর। আত নামাও। আল্লাহ, আপনারে সাক্ষী রাখছি, আমরার অনু যেলা বাকি ইমান ইসলামর যতটা যাইন জানি, কেউ আলাম তারা পর্যন্ত, কেউ সারা কোরআন ইখান হাফিজি মাদ্রাসা, ইটা অনু জমা অয় না নি? কলবে কলবে মিল না হইলে মনের আশা পুরা হইবে না, সারায় গজল জানো। মোবাইলে মোবাইলে মিল না হইলে কুনু গজল আছে নি? ইগু যাইতো নায় লগে। আপনে আমি যাইমু রে বাবাই, কবরো হুতি। আশা করিয়ার আপনারা আর মোবাইল ধরতা নায়, যদি ধরইন লস অইবো, ক্ষতি আপনারার অইবো, আমার কিচ্ছু নায়। মোবাইল দুনিয়া থাকি যাইতো নায়, আল্লাহর দেওয়া মেমোরি আর মোবাইলো ডাউনলোড দেও। আচ্ছা, আপনারা 12 হুনছইন নি? 12, 12 জানইন নি? 12, আল্লাহরে বেরো। 12, আল্লাহরে বেরো। আর যদি মারতে পারো, 13 পাইবায় আরো। কও সুবহানাল্লাহ। অউ খেলা লাগি গেছে। অউ যে কইছলাম খেলা, খেলা হবে, কও ইনশাআল্লাহ। 12 ঠাকুরি নাম হুনছলায় নি? 12 ঠাকুরি। আলী আহমদরে কেউ চিনে না। অউ 12 ঠাকুরির আল্লাহর অলি শীতালং শাহ রহমতুল্লাহ আলাইহির মারিফতি বাউল কউক্কা আর গান কউক্কা আর গজল কউক্কা, অতা গাইয়া গাইয়া আল্লায় আমারে প্রথম তান বাড়িত মদিনাত নিছইন, মক্কাত নিছইন। আমি মদিনার জমিনো অতা বইয়া গাইয়ার, নবীজির রওজায় আতর থাকি বাম সাইডে বাবে জিবরিলো আমারে আরবি ভাষায় মাতাইছে পুলিশে যে, "আপনে ইতা কিতা গাও? এশ ফি হাজ্জি?" আমি কইছি, "তাফাদ্দাল ইয়া হাবিবি, বয়াইছি।" কইছি, "ইতা তো সিলটি ভাষা, আনা হিন্দি।" মাতিয়া কইছি, "ইতা এশকে আল্লাহ, এশকে রসুল।" কইয়া তারে আরবিতে টান দুই টুকরা দিছি আমি। কইলাম, "অউ অতাও মনো করো, আরবি নবীজির শানো।" যেমনে টান দিছি, মানুষ ইগু বইয়া হাইয়াকাল্লাহ আঞ্জা করি ধরিয়া আমারে আরবর দুইটা 500 টেকি দিছে। কউক্কা সুবহানাল্লাহ। 2019-র মাত মাতিয়ার।